আল্লাহ তাআলা 275 নম্বর আয়াতত ইতারার হতা হঅর, الذين يأكلون الربا, যারা সুদি কারবার গরে, ভালা ভালা মানুষ সুদি কারবারত ফরি রইয়ে। মসইদর মাঝে ফাঁচ ওয়াক্তর আজানও দের, আগর কাতারত থিয়াই নামাজও ফরের, একামতও দের। কিন্তু কারবার গরেদ্দে সুদি, কারবার গরেদ্দে সুদি। সুদি কারবার হঁত্তে গরে মানুষ? যেত্তে মানুষর মুখ্য উদ্দেশ্য শুধু সম্পদ উপার্জন, তহন মানুষ সুদর আশ্রয় লয়। যেত্তে জীবনর মুখ্য উদ্দেশ্য সম্পদ নয়, ইয়ানর উঅরে ইমান আইবো, ইতে সুদর ঢাক অইয়ে দে ন ফারে। আল্লাহ পাকে ফরমান, الذين يأكلون الربا, যারা সুদি কারবার গরে, সুদি লেনদেন গরে, সুদি ব্যবসা গরে। জমিন বাঁধা লই, বাঁধা জমিনর মইধ্যে চাষ গরি ভাত খাদ্দে উন সুদ। জমিন বাঁধা লই, মালিকরে হয় যে জমিন তোর হাছে থক, চাষ তুই গরিস, তুই আঁরে বাগা হিসাবে ধান দিস, যা উৎপাদন অয় অর্ধেক দি ফেলাইস, অথবা খানি ফতি 20 আরি গরি দি ফেলাইস, ন 30 আরি দি ফেলাইস। আল্লাহর কসম, ইবা সুদ। ব্যাংকর সুদ আছে, এনে সুদি লেনদেন গরিচ্ছি, ইয়ান তো আছে। ইনরে মাইনষে সুদ মনে ন গরে। এতল্লা হই ফেলাইয়ে ইবাও সুদ। ইসলাম ধর্মত আগাম বেচা, আগাও বেচা, বেচা কিনা জায়েজ আছে, ন বুঝন কি হইর? আঁরার দেশর মাঝে ইবারে হয় দে ধান্না লাগান, আঁরার দেশর মাঝে ইয়ানরে হয় দে কি লাগান? ধান্না লাগান। ধান্না লাগানোর পরিবেশর মাঝে পরিভাষা ইবাই প্রসিদ্ধ অই গিয়ে। অনরে আঁই এক আরি 200 টিঁয়া ধরিয়েরে 20,000 গুয়া টিঁয়া দি, আঁরে 100 আরি ধান ফুস মাসত অমুক তারিখত অমুক জাগাত ফুয়াই, দুই রইদ্দে ফুয়াই, তিন রইদ্দে ফুয়াই, উড়াই মাফি দিবে। অনরে 20,000 টিঁয়া আষাঢ় শ্রাবণ মাস দি ফেলাই, ফুস মাসর মইধ্যে অনে আঁরে 100 আরি ধান দিবেন। ইবা বিলকুল জায়েজ। এরকম ব্যবসা হুজুর সাল্লাম গইজ্জে। ইবা কি আছে? জায়েজ আছে। ফুস মাস আইলে নির্ধারিত তারিখে নির্ধারিত জাগায় শর্ত মাফিক অনে 100 আরি ধান মাফি দি ফেলাইবেন। ইয়া ধান মাফি ন দে। মাহাজনে হদ্দে ধান মাফি ন দিস, ধান হদুয়া চেঁচান, তুইও চেঁচাবি, আঁইও চেঁচাইয়ুম। দুনোজনর লাই মিন্নত অইবো। এহন বাজারর মইধ্যে আরি 300 টিঁয়ার দরে বেচা যার। ক হাজার টিঁয়া? আরি 300 টিঁয়া বেচা যার। তুই আঁরে 30,000 গুয়া টিঁয়া দি ফেলা। ইবা সুদ। ধান দিলে সুদ অইতো ন, ধানর দাম ধরি যদি টিঁয়া দিয়ে যা, ইবা সুদ অইবো। ইয়াদ থাইবো না? এরিম্মে গরের, এতল্লা হই ফেলাইজ্জি। এনে টিঁয়া দিলাম, ধার দিলাম, উধার দিলাম, বাইক্কা লইলাম। এডের উঅর মাসে মাসে টিঁয়া বাড়ের। ইবা তো আছে ঢালাইয়ে। আল্লাহ পাকে ফরমার, الذين يأكلون الربا, যারা সুদি লেনদেন গরে, সুদি কারবার, সুদি ব্যবসা গরে, لا يقومون, ইতারা যেনে তেনে কবরত্তুন উডিত ফাইত্তো ন। কবরত্তুন উডন ফরিবো, খোদার কসম উডন ফরিবো, খোদার কসম উডন ফরিবো। মার ফেডত্তুন 3 মাইস্যা, 4 মাইস্যা গর্ভ নষ্ট অই গিয়ে দে, ইবা ফইয্যন্ত খোদার কসম উডিবো কবরত্তুন। আঁই এজ্জন ন শুধু। 3-4 মাইস্যা গর্ভ নষ্ট অইয়ে দে, গোস্তর ডালার লগত ডালা, ইবা ফইয্যন্ত উডিবো। কবরত্তুন উইট্টো ন, অসম্ভব। আল্লাহ তাআলা ফরমার, এই জালিম কবরত্তুন যেনে তেনে উডিত ফাইত্তো ন। إلا كما يقوم الذي يتخبطه الشيطان من المس. মানুষ যিবারে জিনে ফাইয়ে, ফেরতে ফাইয়ে, ভূতে ফাইয়ে, দিয়ই ফাইয়ে, অইস্যা রাইতত বটগাছ তলে, চিতা খোলার ঢাকদি, নাফাক গায়। মানুষ ইবা যেরে হইম্মে বৈদ্য যাইত্তো লাইলি, উয়া নাচে, উয়া ফেলায়, আত ঠেং ভাঁই যার গই, ইতার তো খবর নাই। নাকদি মুকদি ফেনা আই যার গই। মানুষ ইবার যে পরিস্থিতি পাগলামির কারণে, এরকম পরিস্থিতি লইয়েরে সুদিয়ল কবরত্তুন উডিবো। আল্লাহ ফরমাদ্দে কোরআনত। আল্লাহ ফরমাতন দে কোরআনত, لا يقومون إلا كما يقوم الذي يتخبطه الشيطان من المس. আঁই এই জালিম অলরে ফঅল বানাইয়েরে তুইল্লুম কবরত্তুন। জিনে ফাইয়ে দে, ভূতে ফাইয়ে দে, ইতার মতো বানাইয়েরে তুইল্লুম কবরত্তুন। আঁই ইতারে এরিম্মা গরি কিল্লাই তুলিজ্জি? আল্লাহ ফরমাতন দে, ذلك بأنهم قالوا إنما البيع مثل الربا. এই শাস্তি এই বেঈমান অলরে এই হতার লাই দিজ্জি, তারা দুনিয়াত থাইকতে জনগণরে যুক্তি দেখাইয়ে, إنما البيع مثل الربا. সুদি কারবার হারাম হা অইতো। সুদি কারবার ইবা সাধারণ কারবারর মতো। সুদি ব্যবসা ইবা সাধারণ ব্যবসার মতো। 10 টিঁয়া দিয়েরে গিরস্তত্তুন 10 টিঁয়া কেজি ধরিয়েরে বাইয়ন লই, আঁই বেফারি। 11 টিঁয়ার দরে 10 টিঁয়ার উঅরে 1 টিঁয়া লাভ গরিয়েরে 11 টিঁয়া কেজি বেচির। 2 টিঁয়া লাভ গরি 12 টিঁয়া বেচির। 10 টিঁয়ার উঅরে 1 টিঁয়া লাভ গরির, 10 টিঁয়ার উঅরে 2 টিঁয়া লাভ গরির। ইবা ব্যবসা। ইবারে তোঁয়ারা বেগ্গুনে জায়েজ হঅর। সুদি ব্যবসা তো এরকম। 100 টিঁয়া খাডাইয়েরে এক মাসে 1 টিঁয়া লইজ্জে না। 10 টিঁয়া খাডাইয়েরে তুঁই 1 টিঁয়াতে 2 টিঁয়া লাভ গরো, আঁই 100 টিঁয়া খাডাইয়েরে 1 টিঁয়া লাভ গইজ্জে, লাভ লইজ্জে না। এতল্লাই সুদি টিঁয়া লাগাইতো লাইলে, ওয়া টিঁয়া তো দিয়ুম, আঁরে লাভ লইব্বো তোরা ন দিবা না, সুদ ন হয়। লাভ লইব্বো তোরা ন দিবা না, আবার দিয়ুম। কারণ লাভ লইব্বো ন দিলে 1 টিঁয়া দিতো ন, কদ্দ বুজুর্গ সাবে। ذلك بأنهم قالوا إنما البيع مثل الربا. সুদি কারবার হারাম হইতো। সাধারণ ব্যবসা ইবা তো সুদি ব্যবসার মতো। যুক্তি দিয়েরে দেহাতে বুঝাতে। ذلك بأنهم قالوا إنما البيع مثل الربا. সুদি ব্যবসা হারাম হইতো। সুদি ব্যবসা সাধারণ ব্যবসার মতো। সুদি হারবারত যেন 100 টিঁয়া হাডাইয়েরে 1 টিঁয়া লাভ গরির, ব্যবসার মইধ্যে 10 টিঁয়া হাডাইয়েরে 1 টিঁয়া, 2 টিঁয়া লাভ গরির, দোনোয়ান এক বরাবর। আল্লাহ তাআলা ফরমার, وأحل الله البيع وحرم الربا. তার যুক্তি অবৈধ। তার যুক্তি ইবা যুক্তি ন, ইবা বেআক্কলর যুক্তি। কেনে, কেনে, ইন বউত লাম্বা হিসাব। তে বেইমানে এ হতা চিন্তা ন গইল্লো না? وأحل الله البيع وحرم الربا. গোটা বিশ্বর রাজত্ব আল্লাহর আতত। গোটা জগতর রাজত্ব আল্লাহর আতত। আল্লাহ যেন চায় এন গরি বুঝে। কেউ হইত ফাইত্তো ন, আল্লাহ এন গরর, ফারিবো না? আল্লাহর হুকুমতত, আল্লাহর সরকারত, আল্লাহর অর্ডার, আল্লাহ পাকর ঘোষণা। সাধারণ ব্যবসা আল্লাহ তাআলা হালাল গরি দিয়ে, সুদি ব্যবসারে আল্লাহ হারাম গরি দিয়ে। তাত্তে চিন্তা গরন আছিল যে আল্লাহ যখন হারাম গইজ্জে, আঁই হারাম বুইজ্জুম, আঁই হারামর ঢাকে যাইতাম ন। এই জাগার মইধ্যে ইতে যুক্তি হাডার, সুদুরে ব্যবসার লয় তুলনা গরের, সাধারণ ব্যবসারে সুদুর লয় তুলনা গরের। أحل الله البيع وحرم الربا. সুদি লেনদেন হারাম, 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 হারাম। হারাম হইতো হইলে কাফের অই যাইবো গই। আল্লাহ যিয়ানরে ফরিষ্কার হারাম ঘোষণা দে, এডে সন্দেহ গইল্লেও কাফের অই যাইবো, আপত্তি গইল্লেও কাফের অই যাইবো। সুদ হারাম অইলে, সুদ ন হাইলে দুনিয়া চলিবো না, এন হইলেও কাফের অই যাইবো। সাবধান। আল্লাহ পাকে ফরমার, আঁই অ বন্দা তোরারে ওয়াজ গরিজ্জি সুদুর। আঁই সুদুর আয়াত ফরি যিন হইর ইন ওয়াজ কার? ইন ওয়াজ বন্দার ওয়াজ না? নাকি আল্লাহ সরাসরি বন্দারে ওয়াজ গরেদ্দে? সুদুর আয়াতুন আল্লাহ সরাসরি বন্দারে কি গরেদ্দে? ওয়াজ গরেদ্দে ন না? ইবা ওয়াজ কার? কোরআন ইবা কার ওয়াজ? আল্লাহর ওয়াজ, আল্লায় হদ্দে কোরআনত, فمن جاءه موعظة من ربه فانتهى فله ما سلف وأمره إلى الله. অ বন্দা, তোরারে ওয়াজ গরি দি, সাধারণ ব্যবসা হালাল, সুদি কারবার হারাম। ওয়াজ গরি দি, আঁর ওয়াজ আঁর বন্দার হাছে ফোঁইছ্যে। ফোঁইছ্যে না ন ফোঁছে? ন ফোঁছে? ন ফোঁছে আইজো? আঁর ওয়াজ আঁর বন্দার হাছে ফোঁইছ্যে। فانتهى। আঁর ওয়াজ শুনি আঁর বন্দা সুদুত্তুন ফিরি গিয়ে। فله ما سلف। এই আয়াত উন নাজিল অইবার আগে যারা সুদি কারবার গইজ্জে সাহাবায়ে কেরাম, আল্লাহ ইন মাফ গরি দিয়ে, ইন ইতারার। সুদি ফইসা উন ইতারার মালিক। আয়াত নাজিল অইবার আগে যারা সুদ হাইয়ে, ইতারার হতা হদ্দে। যেদিনে আয়াত নাজিল অইয়্যে, এদিন অইতে সুদ হারাম। যেদিনে মদর আয়াত নাজিল অইয়্যে, এদিন অইতে মদ হারাম। ইয়ার আগে সাহাবায়ে কেরাম অলে মদ হাইয়্যে। যেদিনে হারাম গরি দিয়ে, এদিনত্তুন সাহাবায়ে কেরাম অল মদর ঢাকদি ন যায়। আল্লাহ তাআলা ফরমার, আঁই আঁর বন্দারে ওয়াজ গরি দি, আঁর বন্দা ওয়াজ ইন ফাইয়্যে, সুদত্তুন ফিরি গেইয়্যে। আয়াত নাজিল অইবার আগে যারা সুদ হাইয়্যে, আঁই ইন মাফ গরি দি। وأمره إلى الله। সামনে আঁর বন্দা কেন গরের ন গরের, ইন বেগ্গিন আল্লার চোগর সামনে, আল্লাহ চাইর। ومن عاد, আঁই সুদর ওয়াজ গরি ফেলাই। সুদর ওয়াজ হনে গইজ্জে দে? সুদর সরাসরি ওয়াজ গইজ্জে দে আল্লায় কোরআনত। আঁই সুদর বেফারে ওয়াজ গরি ফেলাই। আঁর ওয়াজর ফরেও আবার সুদো উজু কদম দিয়ে। فأولئك أصحاب النار। এইউনেরই জাহান্নামি, এইউনেরই জাহান্নামি। কোরআনর ভাষায় জাহান্নামি হঅ যে কাফের অলরে। কোরআনর ভাষায় জাহান্নামি হঅ যে মুশরিক অলরে। কোরআনর ভাষায় জাহান্নামি হঅ যে মুনাফেক অলরে। কোরআনর ভাষায় জাহান্নামি হঅ যে ইহুদি অলরে। কোরআনর ভাষায় জাহান্নামি হঅ যে খ্রিস্টান অলরে। কোরআনর ভাষায় জাহান্নামি হঅ যে অগ্নি পূজক অলরে। কোরআনর ভাষায় জাহান্নামি হঅ যে মূর্তি পূজক অলরে। কোরআনর ভাষায় জাহান্নামি হঅ যে সৃষ্টি পূজক অলরে। আল্লাহ তাআলা জাহান্নামি হঅ যে সুদিরে। তইলে আয়াতর মইধ্যে আল্লাহ তাআলা সুদিরে কাফেরর লয় ফোয়ান গরি ফেলাইয়্যে। সুদিয়ে যেন ব্যবসা আছে সুদরে ফোয়ান গইজ্জে, আল্লাহ সুদিরে কাফের অলর লয় ফোয়ান গরি দিয়ে। ومن عاد فأولئك أصحاب النار। আঁই ওয়াজ গরি ফেলাই, ইয়ার ফরে আবার সুদো উজু কদম বাড়াইয়্যে, ইতারারই জাহান্নামি। هم فيها خالدون। এই জাতর সুদিউন অনন্তকাল জাহান্নামত থাকে। জাহান্নামত অনন্তকাল থাকে যে কাফের, মুসলমান ন, মোমেন ন। মোমেন মুসলমান আল্লার কসম, জাহান্নামত গুনার কারণে গেলেও কিছুদিন থাইবো যে, অনন্তকাল ন। অনন্তকাল জাহান্নামত থাইবো যে আবাদুল আবাদ কাফের অল, মুশরিক অল, মুনাফেক অল, বেঈমান অল। আল্লাহ তাআলা এই আয়াতর মইধ্যে ফরমার যে সুদি অল, যারা এ কথা খেয়াল গরি সুদ খাইয়্যে, সুদ খাইলে কি? সুদ বাদ দিলে চলিত ফাইজ্জুম না? মুলই অলে আঁরারে খাবাইবো না, ওয়াজ গরের দে না। কিয়ামত দিত ফারিবো না। আঁরাত্তুন চাঁদা নিবো যে না। সুদর ফক্কে এইভাবে যারা গিয়ে গই, ইতারা ইমান নাই, هم فيها خالدون, অনন্তকাল জাহান্নামত থাইবো। তারা অনন্তকাল জাহান্নামত থাইবো। আল্লাহ পাক রব্বুল আলামিনে এ পর্যন্ত দুয়া আয়াত সংক্ষিপ্তভাবে বুঝাইবার তৌফিক দান গইজ্জে, আঁরা বেগ্গুনরে বুঝিবার লাই তৌফিক দান গরক। وآخر دعوانا أن الحمد لله رب العالمين.